এই স্পিরিটটা কোথায় পাই? এটা আমার কমিউনিটি থাকি পাই। Community supports me. এই this keeps me going. এটা আমার, I think it's a super power যে আমরা কমিউনিটির একটা মায়া পাই, মহব্বত পাই। This gives me the energy to go on. উনি কিন্তু এখানে সেল করতে আসেননি, উনি এটা ফ্রি খাওয়াচ্ছেন। 9 বছর পরে আমরা শুনছি যে কারি ফেস্টিভ্যালটি এখানে হয়েছে, এটা নিয়ে আপনার মন্তব্যটা কি? এটা নিয়ে আমি really happy, because আমি নিজে দেখি আর ব্রিক লেন আগে যেরকম ছিল এরকম নাই। এখন ব্রিক লেন একদম লাইক আমাদের হাতে রন না, অন্যান্য। I remember one time ইলা আইলে এখন যে মেলাত যে মানুষ ওলা দেখা যাইতো Friday Saturday, Friday Saturday night, আর জানি না আপনারা দেখছেন নি, ওলা মেলার মতো মানুষ লাগতো, ভিড় ভিড় মানষে করতা কারি খাইবার লাগি সারা দেশ থাকি ইনো আইতা। Somehow, I don't know whose fault, কিলা হইছে এটা, it's gone completely down. অন্যান্য বিজনেস হয়ে গেছে, ইটালিয়ান, চাইনিজ, থাই, মানে they are taking over. আমরা কারিরে, we need to add fusion to the curry. আমি এই ট্রেডর নাই, তা যারা যারা এই ট্রেডো আছইন, ওটারে কিলা, I don't know, কিতা অ্যাড করা যায়, অ্যাট্রাকটিভ করা যায় কিলা, ওটারে আরো মোর প্রমোট করা যায় কিলা, বিকজ কারি মানষে বালা পাইন, স্পেশালি আমরা তো আর ঘরো বালা পাই। আর আমরা যে সাদাইন তারা, they love our curry, আর নাই আমরা অত হাজার হাজার রেস্টুরেন্ট কিলা চললো? Kariwala Media. Let's make your food famous.